บองแจ่ว บองแจ่วพี่น้อง แจ่วบอง แจ่วบอง ทำเอง ตำเองเบิดซุอย่างค่ะ บ่ปั่นจักอย่าง ตำเอง เอาพริกใส่เถาะ อย่าใส่หลายเด้อ เอาใส่หน่อยซะก่อน เออ ใส่หน่อยซะก่อน ตำซะก่อน ยั่วๆ พริกมันเข้ากัน หอมหน่อยบ่เจ้าบ่า บ่หน่อยดอกเนาะ น้ำบองแจ่ว ผู้ซื้อกินได้แค่พี่น้อง มีแต่บองกินเอง ทำกินเอง เฮ็ดเองเบิดใหม่เบิดพี่น้อง น้ำพริกก็คั่วเอง หอมก็ทำเองเบิด ปลาร้าก็ปลาร้า ปลาหยังก็ ปลาขี้เดือดกับปลาร้า ปลาร้ากับปลาร้า ปลาขี้เดือด ปลาร้าทำเองอีก ทำอีกพี่น้อง เฮ็ดเองเด้ ปลาร้าก็ได้ ปลาร้าก็ทำเองค่ะ ปลาร้าก็ทำเองเด้พี่น้อง พุ้นน่ะปลาร้า คนก่อน คนก่อน โอ้ย คน เตาคน คน คน ปลาร้าเฮ็ดเองเด้พี่น้อง คน เอ้ย เบิ่ง ปลาขี้เดือด ตาบุญลาวไปใส่ปีกายแล้วพี่น้อง ปีกว่าแล้วล่ะ ปีกายนี่ ปีกว่าจักว่าเขาต้องค่อยกล้ากิน เนื้อนี่แน่น แนวมันออกมาจากอัน หนังสดๆ มาเถาะ ออกมาจากหนังสดๆ จักว่าก็คั่วเลยครับพี่น้อง คั่วเก็บหัวก็เอาออก บ่เฮ็ดให้มีหัวเด้อพี่น้อง เนี่ยหัวออก เบิ่งนี่คั่วเก็บความเรียบร้อย ทำเอง สะอาดปลอดภัยค่ะ เพิ่น เฮ้ย บองแจ่วกินเอง ใส่อีก มีแต่หอม มันพริกบ่ หอมหลาย เออ เอาหอมหลายพริกใส่อีก เอา เผ็ดก็เทิงกินเทิงไห้ พุ้นล่ะผู้กินก็ได้ เอา เผ็ดๆ อย่าใส่หลายพอ เอาละ อย่าใส่หลาย พุ้น ปลาร้ากับปลาร้าทำเอง ทำเองหมดทุกอย่างก็อยู่ในนี่ เอาปลาร้าใส่ปะนี่เขา ปลาร้าตักใส่ ปลาร้าใส่ ปลาร้าใส่ นี่ปลาร้าเด้อพี่น้องคนเอ้ย คุณ ปลาร้ากับปลาร้าเฮ็ดเองพี่น้อง บองแจ่ว สำหรับแจ่วบองพี่น้อง ปลาร้าทำเอง ซื้อกินมันก็บ่ได้กินหลายเนาะพี่น้องเนาะ ซื้อกิน เหลือแต่เปียก เหลือแต่เปียกสับปะรด เหลือแต่เปียกสับปะรด เอาตักออก บ่ต้องตักลงเขาไว้ในหั่นละ อ๋อ บ่ได้ตักออก เจ้าตักตัวออกมันเบิดโลด เอาไว้ในหั่นละ เออ อ่ะ คุณตักใส่ คุณพี่น้อง เครื่องปรุง ลองมือกัน เอาเยอะ เยอะ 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 ผู้ตำก็ได้พู้น เอ้ย เครื่องปรุงกับพี่น้อง ผงชูรสขาดบ่ได้กับผงชูรสแป้งนัวนี่ขาดบ่ได้ ผงชูรสแป้งนัว แล้วก็น้ำตาลหยอดจักหน่อยค่ะ พี่น้องแจ่วบอง เครื่องปรุงก็มีน้ำปลาเนี่ยแหละค่ะ มีน้ำปลา มีปลาร้า อันนี้ผงชูรส ผงชูรสก็ซ้อนตวงอยู่พี่น้อง หนึ่ง สอง แค่นี้พอค่ะ บ่หลายเด้อพี่น้อง ผงชูรสตอนนี้ เพราะว่าอันครกเฮาก็ครกบักใหญ่เนาะ อันนี้ก็น้ำตาลซ้อนหนึ่งค่ะพี่น้อง ใส่น้ำตาลน้ำซ้อนหนึ่งซ้อน ตำกินเองพี่น้อง บ่ไปซื้อเพิ่นกินจักเทื่อ ตำสูตรอันที่พ่อลาวพาเฮ็ดตั้งแต่พุ้นล่ะค่ะ แต่พ่ออยู่นำพุ้นล่ะ พ่อลาวพาเฮ็ด ก็แซ่บของเราที่ ตำแซ่บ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  เอ้ย แซ่บจนได้ถามหาพุ้นแล้ว อันนี้น้ำปลาร้าพี่น้อง ปลาร้าใส่ ชิบ โอเคครับ